牛我妹煮鸡脯，爱讲嘛嘅咧。秋乡下来包水饺，今晡日系拜六，我老阿日子讲好，爱带饭包去行了。行到阿春姨嘅菜园顺风，又得呢。俺两煞乡下坐的嗰位食饭包，我带煮龙板，阿日子带夜板。俺两煞分等来食，食到一半，拄好拄到阿春姨，伊讲：呀高丽菜本儿两煞，一煞一粒带进去。阿日子老阿春姨讲：感谢你种安好食嘅菜本俺豆食。我老阿春姨讲：嘿呀！我真好食阿春姨种嘅菜。阿春姨听到讲，听到你都安样讲，我安样种菜就有意义咧。俺两煞老阿春姨感谢过后，来到我屋下，阿妹看到我老阿日子，伊刹那等一粒高丽菜，阿妹问讲：也是阿春姨本儿豆嘅系么？我老阿妹讲：系呀，你又会知呢？阿妹讲：前几日佢咩本我一粒，按样俺屋下就有2粒高丽菜，按样做得包水饺咧。阿妹问阿日子讲：爱来乡下包水饺么？阿日子讲：爱转去问阿妹长弟。阿妹讲：按样转去问候阿妹，长打电话来讲，天公日礼拜日拄好做得乡下包水饺。阿日子应讲：我先转去问阿妹，阿日子转到屋，老阿妹讲，阿婶姨打电话来老阿妹讲，我听阿妹讲过咧，我没想食水饺咧，天公日就去nhà屋下包水饺。阿妹讲，好啊，什么日？听我讲下，爱记得打开小铃铛诶，订阅、按赞、分享哦。